నమస్తే అందరికి, నేను కాశీలో తెలుగు అబ్బాయి. ఇప్పుడు ప్రెసెంట్ గంగ అయితే ఫుల్ అయిపోయి మొత్తం మత్స్యఘాట్ మెయిన్ రోడ్ పైకి అయితే వాటర్ వచ్చేస్తున్నాయి. మెయిన్ రోడ్ మీదకి అయితే డైరెక్ట్ బోట్లు కూడా వస్తున్నాయి అనమాట. మీకు అయితే చూపిస్తారు చూడండి. ఇప్పుడు చూడండి, మీకు అయితే చూపిస్తారు జూమ్ చేసి. డైరెక్ట్ మెయిన్ రోడ్ పైకి అయితే బోట్లు అయితే వచ్చేసినాయి అనమాట. చూస్తున్నారు కదా, ఇది ప్రెసెంట్ అస్సిఘాట్ దగ్గర అయితే ఉన్న పరిస్థితి. ఘాట్లనే అయితే మొత్తం ఫుల్ అయిపోయి ఆఖరికి రోడ్ పైన కూడా వాటర్ అనేది అయితే వచ్చేసాయి. సో మీరు కాశీకి ఎవరితో అయితే వద్దాం అనుకుంటున్నారో వీడియో వాళ్ళకైతే తప్పకుండా షేర్ చేయండి. అలాగే మీ ఫ్రెండ్స్కి కూడా షేర్ చేయండి. కాశీ వచ్చే వాళ్ళకి 100% యూజ్ అవుతుంది. ఇంకా మరిన్ని వీడియోల కోసం అయితే పేజ్ ఫాలో చేసుకొని ఉంటాం. మరి అందరికీ హర హర్ మహాదేవ్.